싱크대가 깨졌을 때 왜 업체를 부르는 게 편할까요? 셀프 수리는 시간도 오래 걸리고 생각보다 어려운 경우가 많아요. 게다가 잘못하면 더 큰 문제로 이어질 수도 있죠. 전문 업체는 숙련된 기술과 장비를 갖추고 있어서 빠르고 깔끔하게 수리해줍니다. 싱크대 수리 복원 궁금하면 2번 클릭. 무엇보다 싱크대 종류와 깨진 정도에 맞는 완벽한 해결책을 제시하죠. 게다가 혹시 모를 AS까지 보장해주니 안심하고 맡길 수 있어요. 시간과 노력을 아끼고 싶다면 싱크대 깨짐은 전문가에게 맡기세요.